난대수종 결정판, 난대수백과. 나한송과 상록교모, 나한송. 나한송은 난대와 아열대성 나한송과 상록교목으로 가지가 위를 향해 무성하게 뻗는다. 국명은 중국명 나한송이 그대로 차용되었다. 이는 붉게 익은 열매의 모습이 가사를 걸친 나한처럼 보인다고 하여 나한송이라고 부르게 되었다고 한다. 나한송은 홍콩과 중국에서 풍수와 관련된 귀한 나무로 여겨 인기가 높으며 고가에 거래된다. 가까운 일본 스시마 섬의 산지에도 드물지 않게 자생한다. 그러나 우리나라에서는 전라남도 신안군 가거도 해안가 절벽에 소수 개체가 자생하지만 대밭에 갇혀서 간신히 목숨을 부지하고 있는 상태로 보아 머지않아 고사할 가능성이 높다. 적색으로 익는 나한송의 과상은 식용할 수 있다. 이름이 비슷한 나한백은 나한송과는 전혀 다른 일본 원산의 측백나무과의 나무이다. 주목과 상록교목, 비자나무. 비자나무는 남부 지방과 제주도에 자라는 주목과 상록교목이다. 예로부터 비자나무 열매는 약용하거나 식용하며 목재가 단단하고 아름답다고 알려졌다. 비자나무는 짧고 뾰족한 잎이 가지를 가운데 두고 좌우로 40개씩 서로 마주 보면서 붙어 있다. 그 모습이 한자, 안일비와 비슷한 데서 유래했다고 믿는 사람이 많다. 그러나 비자나무는 한자명 비목 또는 비자목에서 비롯된 이름이다. 즉 비자나무는 비자가 열리는 나무라는 뜻이다. 이 시지는 본초 강목에서 비는 패라고도 쓰고 그 나무는 문목이라 하는데 문양이 화려함으로 비라고 한다라고 적고 있다. 결론적으로 비자나무라는 식물명은 비자나무 목재 문양의 아름다움에서 유래한 것이다. 종소명 누키페라는 견과가 달리는 이라는 뜻이다. 측백나무과 상록교모, 삼나무. 삼나무는 일본 원산의 상록교목이며 제주도와 남부지역에 조림용으로 식재한다. 제주도에서는 방풍림으로 자리를 잡은 지 오래되었다. 자생지에서는 높이 50m, 지름 2m 정도까지도 자란다. 국명은 일본 이름 한자를 그대로 읽어 삼나무라고 부른다. 일본인들은 한자로 삼이라 쓰고 스기라고 읽는데 이 이름은 고든 나무란 뜻의 스구키가 변한 것이라고 한다. 나무 껍질은 젓갈색으로 세로로 길게 갈라지고 줄기가 곱게 자라는 수종으로 유명하다. 일본 서기에 삼나무와 녹나무는 배를 만들고 편백은 궁궐을 짓고 금송은 시신을 감싸는 관으로서라는 구절이 있다. 일본 규슈 지역의 야쿠시마에 가면 수령 2000에서 7500년으로 추정되는 세계에서 가장 오래된 삼나무 조문스기를 볼 수 있다. 측백나무과 상록교모, 편백. 편백은 일본 원산, 상록교목이며 중부 이남에 식재한다. 일본 이름은 한자로 회 혹은 회목이라 쓰고 히노키라 읽는다. 국명은 중국 이름 편백이 차용되었는데 이는 잎이 납작한 나무라는 뜻이다. 화백과 닮았으나 잎 뒷면 기공선이 좁고 Y자형인 특징으로 쉽게 구별된다. 화백은 일본 원산 상록교목이며 주로 남부 지역에서 식재한다. 수형이 편백보다는 부드러운 느낌이므로 특별히 꽃 화를 넣어 화백이라 한 것으로 보인다. 편백과 비슷하지만 잎끝이 뾰족하고 뒷면에 흰색 기공선이 대체로 W자 모양이다. 열매가 편백에 비해 작다. 가지가 화백보다 가늘고 아래로 처지는 변종을 실화백이라고 한다. 목련과 상록교모, 초령목. 초령목은 제주도와 흑산도에 매우 드물게 자생하는 목련과 상록교목이다. 멸종위기 2급 식물로 우리나라에 자생하는 상록수 중 꽃이 가장 먼저 핀다. 국명 초령목은 일본 이름의 한자에서 유래하였다. 초령목이란 신령을 부르는 나무라는 의미로 일명 귀신나무라고도 불린다. 일본에는 흔한 나무로 신사에 심거나 불전에 바친다. 일본인들은 초령목이 키가 크고 깨끗하며 꽃의 향기도 좋아 신들이 거처하기에 알맞은 나무라고 여긴다. 흑산도 진리에 있었던 초령목은 1992년 천연기념물로 지정되었으나 2001년 고사하고 말았다. 고정군 등의 2023년도 관련 논문에 따르면 초령목은 제주도와 흑산도에 총 314개체가 자라고 있는 것으로 밝혀졌다. 녹나무과
상록교목, 참식나무. 참식나무는 울릉도와 제주도, 서남해안 도서 지역에 자라는 상록교목이다. 국명은 진짜 식나무라는 뜻으로 제주 방언 식랑에서 유래했다. 제주도에서 식랑은 색깔이 섞여 알록달록한 무늬를 이루는 나무라는 뜻인데, 해가 진한 푸른색 잎과 봄에 나는 금빛이 도는 갈색의 신엽이 섞여 알록달록해서 붙여진 이름으로 이해된다. 그러나 명확한 이름의 유래는 찾기 어렵다. 참식나무는 새덕이와 매우 닮은 꼴이다. 그러나 잎이 새덕이보다 크며 폭도 넓다. 꽃도 10에서 11월에 황백색으로 피며 열매가 이듬해 10월에 적색으로 익는다는 점이 새덕이와 다르다. 참식나무는 농나무과 상록활엽수 중에서 비교적 추위에 강한 편이며 전남 영광 불갑산이 참식나무 자생 북한지이며 천연기념물이다. 농나무과 상록교목, 새덕이. 새덕이는 전남 서남해안 도서와 제주도의 산지에 자라는 농나무과 상록교목이다. 국명은 몸이 납작하게 생긴 바닷물고기 종류인 서대기류와 잎이 닮은 나무라는 뜻에서 유래되었다는 주장이 있다. 그러나 제주도에서는 서대기를 서대, 서치, 새 등으로 부르므로 새덕이와는 어형과 발음에서 차이가 있어 생달나무의 제주 방언이 사닥이남, 사닥낭인 점에 비추어 보면 오히려 새덕이는 이와 유사해 사닥이에 대한 발음이 변화된 것으로 보인다는 견해가 더 설득력이 있다. 암술 머리가 유난히 흰색을 띠어서 흰새덕이라 부르기도 한다. 새덕이는 형태적으로 같은 속에 딸린 참식나무의 축소판으로 보인다. 그러나 꽃이 3, 4월에 적색으로 핀다는 것과 열매가 10월에 흑자색으로 익는다는 점이 참식나무와 다르다. 농나무과 상록교목, 육박나무. 육박나무는 남해안 도서지역과 제주도에 자라는 농나무과 상록교목이다. 국명은 나무 껍질이 육각형으로 얼룩지게 벗겨진다 하여 얼룩하다는 뜻의 한자 박을 써서 육박나무란 이름이 붙었다. 실제로 얇은 나무 껍질이 얼룩얼룩 벗겨진 모습을 보면 불규칙한 타원형이므로 나무 이름대로 육각형이 연상되기도 한다. 이 나무는 수피가 얼룩무늬 군복이 연상되며 여름에 익는 붉은 열매가 인상적이다. 육박나무는 종소명에 우리나라를 뜻하는 코레아나가 붙는다. 표본을 우리나라에서 채집했기 때문이다. 일본명은 수피가 새끼 사슴을 닮았다고 해서 가고노기로 부르며 중국은 조선 목강자로 부른다. 여기서 조선은 종소명 코레아나에서 유래한 것으로 보이며 목강자란 까마귀 쪽나무 속을 의미한다. 농나무과 상록 소교목, 까마귀 쪽나무. 까마귀 쪽나무는 서남해안 도서, 제주도의 바닷가와 인근 산지에 자라는 농나무과 상록 소교목이다. 국명은 제주 방언 까마귀 쪽랑에서 유래했다. 까마귀는 이 나무의 검정 열매를 의미하고 쪽랑은 떼죽나무를 일컫는 제주 방언이다. 따라서 까마귀 쪽나무란 검정 열매가 열리는 떼죽나무를 닮은 나무라는 의미다. 한편 이 나무의 열매가 초록색에서 푸른빛이 도는 새까만 색으로 익어가는 모습이 옆류 쪽의 흑청색이 연상된다. 이것이 마치 까마귀의 검푸른 몸빛 같다는 뜻에서 유래했다는 견해도 있다. 구럼비는 까마귀 쪽나무를 뜻하는 제주도 방언이자 강정동 해안가 논이 있는 지대를 부르는 고유지명이다. 6, 7월에 익는 열매는 약간 단맛이 나며 새들이 즐겨 먹는다. 농나무과 상록교목, 농나무. 농나무는 제주도에 드물게 자라는 상록교목이다. 국명은 농나무의 어린 나뭇가지가 붉은 빛이 도는 녹색을 띠어 마치 쇠에 녹이 쓴 것처럼 보인다는 뜻에서 유래했다. 농나무 잎이 져서 땅에 떨어졌을 때 보면 농나무란 이름에 공감이 간다. 농나무의 일년생 가지가 연한 초록색을 띠고 있으므로 초록빛 녹자를 써서 농나무라고 불리게 되었다는 견해가 있다. 그러나 농나무의 일년생 가지는 황록색이고 나무의 일년생 가지는 대부분 녹색이므로 그 타당성은 의문스럽다. 종소명 캄포라는 장내를 함유하고 있음을 의미하는데 장내는 전통적으로 강심제, 방충제, 감염성 질병의 예방약으로 사용된다. 농나무는 크고 굵게 자라고 오래 사는 나무이다. 목재는 건축재는 물론 최고의 조선재로 이름났다. 농나무과 상록교목, 생달나무. 생달나무는 서남해안 도서 및 제주도의 낮은 산지에 자라는 상록교목이다. 생달나무라는 이름은
전남 방언에서 유래한 것으로 보는데 옛 문헌의 한자명 생달로 기록된 바 있다. 풀어보면 생달나무라는 이름은 잎이 지처럼 좁고 가늘며 박달나무를 닮았다는 뜻이다. 중국명 천축계는 인도에서 온 개라는 의미이고 일본명 야부니크케이는 덤불 속에서 자라는 육개라는 뜻이다. 여기서 말하는 개는 계피를 의미하며 흔히 중국의 육개나무, 베트남의 로레이농나무, 스리랑카 실론계피나무, 인도네시아 시나모문부르마니를 말한다. 생달나무는 토종 계피나무라 할 수 있는데 주로 이용하는 육개에 비하여 품질이 낮은 것으로 알려졌다. 생달나무는 인맥 겨드랑이에 선점이 없고 수피가 매끄러운 것이 농나무와 다르다. 농나무과 상록교모 후박나무. 후박나무는 울릉도, 제주도, 서남해안 도서에 자라는 농나무과 상록교목이다. 국명은 한자어 후박에서 유래한 것으로 나무가 질박하고 나무 껍질이 두껍다는 뜻에서 붙여진 이름이다. 중국 이시진은 본초 강목의 후박나무를 나무가 질박하고 나무 껍질이 두꺼우며 맛은 맵고 세찬데 그 색이 적자색이어서 후박, 열박, 적박이라는 여러 이름이 있다라고 적고 있다. 일제강점기 때 도입된 일본 목련을 후박이라 하는데 후박나무와 전혀 다른 나무다. 열매는 국내 자생 농나무과 식물들 중 가장 먼저 익으며 천연기념물 제215호이자 멸종위기 2급 야생동물 흑비둘기의 중요한 먹이가 된다. 약효가 있는 후박나무 껍질을 첨가해서 만든 후박엿이 오늘날 울릉도 호박엿의 원조라는 설이 있다. 농나무과 상록교모 샌달나무. 샌달나무는 서남해안 도서 및 제주도의 낮은 지대에 자라는 농나무과 상록교목이다. 국명은 전남 방언에서 유래했다는 주장이 있는데 분포지와 형태, 명칭의 발음이 유사한 샌달나무와 생달나무가 생달나무로 통칭되다가 발음이 변해서 샌달나무로 부르던 이름이 채록되었을 것으로 추정한다. 그러나 샌달나무는 후박나무 속으로 농나무 속의 삼출맥이 특징인 생달나무보다는 후박나무에 더 가까운 모습이어서 동의하기는 어렵다. 일본 이름 호소바타부는 잎이 가는 후박나무라는 뜻이다. 중국명 중에 대염남이라는 이름도 잎이 큰 후박나무라는 의미가 있다. 샌달나무는 후박나무에 비해 잎이 좁고 길며 끝이 꼬리처럼 뾰족한 점이 특징이다. 우리나라에 자생하는 농나무과 식물 중 잎이 가장 길다. 호라비꽃대과 상록악원모 죽절초. 죽절초는 제주도 서귀포의 낮은 지대 하천을 따라 매우 드물게 분포하는 호라비꽃대과 상록악원목이며 높이 50에서 150cm 정도로 자란다. 국외로는 중국, 일본, 타이완, 동남아시아 등지에 분포한다. 국명 죽절초는 줄기의 가지가 잘 발달하지 않고 대나무처럼 줄기의 마디가 발달한 풀이라는 의미다. 꽃은 4에서 5월의 가지 끝에서 연한 녹색의 양성화가 모여 달린다. 열매는 지름 5에서 7mm의 콩알만한 크기이며 11에서 12월에 적색으로 익는다. 제주도는 죽절초 분포의 최북단이다. 이 나무는 환경부 멸종위기 야생 동식물 2급으로 지정되어 법적 보호를 받고 있다. 자가 수분이 잘 되며 삽목이나 종자 발화도 잘 되어 번식이 용이한 편이다. 후추과 상록 덩굴나무 후추등. 후추등은 제주와 남해의 거문도, 손죽도 등지의 낮은 지대에 자라는 후축과 상록 덩굴나무이다. 후추등의 잎과 열매 모양, 향기가 서남아시아에서 자생하는 후추나무와 비슷하다. 자라는 형태도 다른 나무나 바위에 공깃뿌리를 내어 등나무처럼 자란다. 이러한 모습이 후추나무를 닮은 등나무라 해서 후추등으로 부르게 되었다. 그러나 열매가 후추처럼 알싸하고 강한 매운맛을 내지 못해서 향신료로 이용하지는 않는다. 바람등치기라는 이름으로도 불리는데 이는 풍등 또는 해풍등이라 불리는 생양명에서 유래한 것으로 보인다. 잎과 줄기를 목욕탕에 넣어 약탕으로 이용하며 신경통이나 타박 골절에 약효가 있다고 한다. 한방에서는 열매를 거니 관절통, 구충 등의 약에 쓰며 민간에서는 습진이나 뱀에 물린 상처 치료에 쓰기도 한다. 부순나무과 상록소교모 부순나무. 부순나무는 진도, 완도 등 남해안 일부 도서와 제주도의 숲속에 드물게 자라는 부순나무가 상록소교목이다. 국명은 새싹이 돋아나는 모양이 부처럼 생긴 나무라 하여 부순나무라 한다.
붓꽃이 예리한 붓의 모습이라면 붓순나무는 두루뭉술한 형태다. 열매가 팔각의 바람개비 모양이어서 제주 방언으로 팔각낭이라고도 부른다. 붓순나무 열매는 향신료이자 신종 인플루엔자 치료제인 타미플루의 원료로 유명한 팔각 열매와 많이 닮았다. 이러한 연유로 사람들이 팔각나무 열매와 혼동하여 중독 사고가 자주 일어났다. 붓순나무 씨앗에는 시키막산이라는 유독 물질이 함유되어 있기 때문이다. 붓순나무는 독특한 향기가 나며 열매의 각진 모양이 청연꽃을 닮았다 하여 부처님 앞에 바치는 나무로 알려졌다. 오미자과 상록 덩굴나무. 나무미자. 나무미자는 서남의 도서와 제주의 숲 가장자리와 길가에 자라는 오미자과 상록 덩굴나무이다. 국명은 오미자와 쓰임새와 생김새가 비슷하지만 제주도 등 남쪽 섬에 주로 자란다고 하여 나무미자란 이름을 갖게 되었다. 그러나 식물학적으로는 오미자속과 다른 나무미자속이다. 상록성 잎을 가진 것과 열매가 구형으로 모여 달리는 점이 다른 오미자속의 식물들과 다르다. 열매는 오미자 대용으로 약용하며 껍질은 제지용 접착제로 껍질 삶은 물은 머리 감는 데 사용한다. 나무미자는 사계절 푸른 잎, 앙증맞게 피는 연노랑색 꽃, 매혹적인 붉은색으로 익는 열매는 경관 가치가 높다. 공원이나 정원의 담장 또는 울타리에 올려 심으면 아름답고 독특한 풍경을 연출할 수 있다. 으름덩굴과 상록 덩굴나무. 멀꿀. 멀꿀은 전남, 서남의 도서, 경남, 제주에 분포하는 상록 덩굴나무이다. 멀꿀이라는 이름은 열매가 적자색으로 익어 멍이 든 것처럼 보이고 그 즙이 꿀처럼 단맛이 난다는 뜻에서 유래했다. 실제로 가을에 익는 주먹만한 열매의 표면은 매끄러운데 마치 부딪혀 피멍이 든 것처럼 보이며 먹어보면 부드럽고 달콤하다. 단 것이 귀하던 옛날에는 주전부리감으로 더없이 좋았겠지만 씨가 많아서 먹을 것이 별로 없다. 열매가 익어도 벌어지지 않는 것이 으름덩굴과 다르다. 담장에 심으면 돌을 움켜쥐어 튼튼하고 견고한 덩굴은 절개지에 심으면 좋다. 공원의 파고라에 올려 그늘을 만들면 낙엽이 지는 등나무에 비하여 사계절 내내 푸르고 아름다운 경관을 만들 수 있다. 꽃에서는 향기가 난다. 조롱나무과 상록 교모. 조롱나무. 조롱나무는 경남, 전남의 도서 지역과 제주도의 산지에 자라는 조롱나무가 상록 교목이다. 국명 조롱나무는 제주 방언 조롱낭에서 유래한 것으로 본다. 조롱나무의 잎이나 겨울눈에는 메추리알 크기 혹은 조롱박 같은 벌레집이 조롱조롱 달리는 특징이 있다. 제주도 말로 자루를 조롱이라 하는데 조롱을 달고 있는 나무라는 뜻의 조롱낭에서 조롱나무가 되었다. 조롱나무에는 조롱나무용한 진딧물을 비롯한 여러 종류의 곤충들이 기생하여 충형을 만드는 것으로 알려져 있다. 목재는 기구재, 악기재, 마루바닥재, 기계부품 등으로 사용되며 숯은 도자기의 유약으로 이용한다. 난대 수종 중 내한성이 강하고 산록의 낮은 지대나 산골짜기에 잘 자란다. 정원수, 울타리, 공원수로 심으면 좋다. 굴거리나무과 상록 교모. 굴거리나무. 굴거리나무는 울릉도, 전남, 북, 제주도의 산지에 자라는 굴거리나무가 상록 교목이지만 흔히 소교목 상으로 자란다. 국명 굴거리나무는 제주 방언 굴거리낭에서 유래한 것으로 본다. 굴거리나무라는 이름은 산골 숲속에서 군락을 이루거나 일정한 지역에 모여 자라는 나무라는 의미로 풀이할 수 있다. 굴거리나무는 국거리를 할 때 쓰여서 지금의 이름이 붙은 것이라는 주장도 있지만 합당한 근거는 없다. 굴거리나무는 봄철 새 잎이 나오면 오래된 잎이 떨어져 자리를 양보하는 나무라 하여 교양목이라고도 부른다. 관찰해보니 묵은 잎이 한꺼번에 떨어지는 것은 맞지만 자리를 양보하는 시간은 생각보다 길다. 북방한계선에 자라는 내장산 굴거리나무 군락지는 학술적 가치가 높아 천연기념물 제91호로 지정되었다. 굴거리나무과 상록 교모. 좀굴거리나무. 좀굴거리나무는 전라남도 도서지방과 제주도의 산지에 드물게 자라는 상록 교목이다. 높이 10m, 지름 30cm 정도까지 자라지만 흔히 볼 수 있는 것은 소교목상이다. 해외에는 일본 혼슈 남부와 타이완에 분포한다. 국명 좀굴거리나무는 작은 굴거리나무라는 뜻이다.
굴거리 나무를 기본으로 하고 식물의 형태적 특징을 나타내는 좀을 추가한 형태이다. 이 나무는 굴거리 나무에 비해 잎이 작고 연맥이 좀이라며 잎 뒷면에 그물맥이 융기하는 점과 수꽃에 꽃받침이 있는 것이 다르다. 열매가 아래로 처지지 않는 점도 굴거리 나무와 다르다. 북한에서도 좀굴거리 나무라 부른다. 일본에서는 힘의 유주리하라고 부른다. 이는 작은 굴거리 나무라는 뜻으로 우리나라 국명과 의미가 다르지 않다. 뽕나무과 상록 덩굴나무. 모람. 모람은 전남 서남의 도서, 경남, 제주의 바닷가 산지에 자라는 뽕나무과 상록 덩굴나무이다. 국명은 모람 또는 모람줄이라고 부르는 제주 방언에서 유래했다고 추측하지만 그 정확한 뜻이나 어원은 알려져 있지 않다. 잎 끝이 꼬리처럼 뾰족하며 털이 없고 열매의 크기가 1cm 정도인 것이 애기모람과 다르다. 모람보다 잎이 작고 끝이 꼬리처럼 되지 않으며 뒷면 맥 위에 갈색 털이 밀생하는 것을 애기모람이라고 한다. 국명 애기모람은 모람에 비하여 식물체가 전체적으로 작아서 붙여진 이름이다. 이 나무는 열매가 지름 2cm 정도로 모람보다 더 크기 때문에 왕모람이라고도 부른다. 좀벌과의 공생관계는 천선과나무, 모람, 애기모람 모두 기본 구조가 동일하다. 흑자색으로 익는 열매는 먹을 수 있다. 소기나무과 상록교모. 소기나무. 소기나무는 제주도 서귀포 일부 지역에서만 자라는 소기나무가 상록교목으로 희귀 수목이다. 제주도는 소기나무의 북방한 개선이다. 국명은 열매에서 소나무의 송진 같은 특이한 향이 강하게 나므로 소량기나무에서 쇠기낭을 거쳐 소기나무가 되었다는 설이 있으나 명확한 근거는 확인할 수 없다. 중국에서는 잎은 버드나무를 닮고 열매는 매실을 닮았다 하여 양매라 부른다. 일본명 야마모모는 산에서 자라는 복숭아라는 의미다. 중국에서는 소기나무를 선발육종하여 양묘, 생과일, 과일 가공 등 양매가 하나의 산업을 이룬다. 중국 저장성에 가면 대규모 양매 재배단지를 볼 수 있다. 매실을 바라보며 갈증을 해소한다는 조조의 고사성어 망매지갈에 매는 양매, 즉 소기나무를 뜻한다. 참나무과 상록교모. 구실잡밥나무. 구실잡밥나무는 서남의 도서와 제주도의 산지에 자라는 참나무가 상록교목이다. 국명은 열매가 구슬처럼 둥글고 자처럼 작은 밤나무라는 뜻에서 유래했다. 구실자 잡밥나무가 구실잡밥나무가 되었다는 견해도 있다. 갸름하고 둥근 작은 도토리를 의미하는 한자 구실자와 밤보다 질이 낮다는 것을 뜻하는 잡밤의 합성어라는데 타당성이 떨어진다. 구실잡밥나무보다 열매가 작고 난상 원형인 나무를 모밀잡밥나무라 한다. 그러나 최근 전남대학교 이정현 교수 연구팀의 논문에 따르면 우리나라에는 모밀잡밥나무가 자라지 않는 것으로 밝혀졌다. 한반도에는 모밀잡밥나무가 자생하지 않으며 지난 200여 년 동안 구실잡밥나무를 모밀잡밥나무로 오동정해 우리나라 식물 목록에 기재해 왔었다는 것이다. 참나무과 상록교모. 불가시나무. 불가시나무는 서남의 도서와 울릉도, 제주도의 해발고도가 낮은 산지에 자라는 상록교목이다. 국명은 군선이나 가구를 만드는 재료였던 이 나무의 목재가 붉은색이 도는 가시나무라는 뜻에서 유래했다. 처음에는 북가시나무라 하다가 불가시나무로 계칭하여 불리게 되었다. 북가시나무라 함은 나무가 단단하고 질겨서 배틀의 북을 만드는 재료로 많이 이용되어 북가시나무라 불렀다는 견해도 있다. 북한명은 북가시나무다. 일본에서는 아카가시라 부르는데 의미는 국명과 일치한다. 전라남도 완도군 상황봉은 세계적인 불가시나무 군락지이다. 불가시나무는 중국에는 분포하지 않고 일본에는 흔치 않기 때문이다. 불가시나무는 자생하는 가시나무 중에서 잎이 가장 크고 가장자리에 톱니가 거의 없어 쉽게 구분할 수 있다. 참나무과 상록교모. 개가시나무. 개가시나무는 제주도에 드물게 자라는 멸종위기 2급 상록교목이다. 일반적으로 식물 이름 접두어에 개가 붙는 경우는 기본종에 비해 품질이 낮거나 모양이 다르다고 여긴 데서 비롯된다. 국명은 돌가시나무, 돌종가시나무, 흰가시나무에서 개가시나무로 변하였다. 이 나무에 개자를 붙인 이유를 알 수는 없으나 차라리 털가시나무라 했으면 좋았겠다는 생각이 든다. 이 나무는 다른 가시나무류에 비해 어린 가지와 잎자로 잎 뒷면에
황갈색 털이 밀생하는 것이 특징이기 때문이다. 중국명은 적피청강인데 숲이나 소지가 황갈색을 띠고 있다는 의미가 담겨 있다. 일본에서는 이치이가시라 하는데 최고의 가시나무라는 뜻이다. 개가시나무 도토리는 유일하게 떫은 맛을 제거하지 않고서도 생식할 수 있다. 제주도를 제외한 지역에서는 결실이 잘 되지 않는다. 참나무과 상록효모, 종가시나무. 종가시나무는 전남, 전북, 충남의 서남해안과 제주도의 해발 고도가 낮은 산지에 자라는 상록교목이다. 국명은 열매의 깍지가 종 모양이라 하여 종가시나무라 부르게 되었다. 이는 제주 방언에서 채록한 것이다. 제주도에서는 떼죽나무를 열매가 종 모양을 닮았다 하여 종낭이라 하는데 종가시나무라 함은 열매가 종을 닮은 가시나무라 풀이할 수 있다. 북한 이름은 떡속소리나무이다. 중국은 청강이라 부르고 일본에서는 아라카시라 하는데 줄기가 거칠다는 의미를 갖고 있다. 종가시나무는 다른 가시나무보다 비교적 추위와 공해에 강한 것으로 알려졌다. 남부 지방에 가로수로 심어진 가시나무류는 대부분 종가시나무다. 이 나무는 잎의 변이가 심하지만 톱니가 주로 잎의 중간 이상에 있고 뒷면에 회색 털이 있는 것이 특징이다. 참나무과 상록효모, 가시나무. 가시나무는 전라남도 진도와 서남해안 일부 도서에 자라는 상록교목이다. 가시나무라는 이름은 가시가 열리는 나무라는 뜻이며 물명고에 가셔도 그러한 뜻에서 유래한 것으로 추정한다. 여기서 가시란 도토리를 이르는 제주도 방언이다. 옛 문헌에 등장하는 가시나무를 칭하는 한자어 가서목, 가사목, 가시목 등은 우리말을 표현하기 위한 차자로 이해된다. 일본에서는 시라가시라 하는데 이 나무를 태우면 하얀 재가 나온다고 하여 붙여진 이름이다. 한편 일본에서는 상록 참나무를 총칭하여 가시라 하는데 우리나라와 일본은 이른바 조엽수림 문화권에 해당하므로 상호 연관성이 있을 것으로 판단된다. 가시나무는 국내에서는 알려져 있는 자생지가 극히 드물어 자생지를 찾기 힘든 대단히 희귀한 수목이다. 제주도 자생 여부도 확실치 않다. 참나무과 상록효모, 참가시나무. 참가시나무는 전라남도 도서와 울릉도, 제주도의 해발 고도가 낮은 산지에 자라는 상록교목이다. 국명은 여러 가시나무 중 진짜 가시나무라는 뜻으로 이름에 참이 붙었다. 그러나 왜 참이라는 접두어가 붙게 되었는지는 알 수 없다. 다만 가시나무류는 결석에 효능이 있다고 알려졌는데 이 중에서 가장 효능이 좋은 가시나무라 해서 참가시나무로 부르게 된 것이 아닌가 추측해 본다. 일본에서는 이 나무의 잎 뒷면이 백색이라 하여 우라지로가시라고 부른다. 중국에서는 대만에 자생하는 잎이 좁은 가시나무라는 의미로 대만창렵청강이라고 부른다. 참가시나무 잎은 가늘고 길며 톱니가 뾰족하다. 뒷면은 분백색이고 털이 없는 것이 특징이다. 잎 모양이 거의 비슷한 개 가시나무 잎은 황갈색 별 모양의 털이 밀생하는 것이 다르다. 참나무과 상록 관목 또는 소교모, 졸가시나무. 졸가시나무는 일본, 중국, 타이완 원산의 참나무가 상록 관목 또는 소교목이다. 우리나라에는 조경수와 공원수로 전북, 경북 이남에 드물게 식재한다. 국명 졸가시나무는 우리나라에 자라는 가시나무류보다 잎이 작고 열매가 졸참나무와 유사한 가시나무라는 의미를 갖는다. 일본 이름 우바메가시는 새 잎이 나올 때 모습이 할머니 같다거나 여인들의 치아를 검게 화장할 때 오배자 대용으로 사용되었다고 붙여진 이름이라는 설이 있다. 중국에서는 오강력이라 하며 나무가 희귀하여 국가 1급 보호수종으로 관리하고 있다. 졸가시나무는 목재가 치밀하며 딱딱하고 비중이 매우 높아 최고의 숯 원료로 꼽힌다. 잎이 작고 상반부에만 톱니가 있으며 뒷면이 연한 녹색이고 맥을 제외하고는 털이 없는 것이 특징이다. 차나무과 상록 관모 또는 소교모, 사스레피나무. 사스레피나무는 경남, 전남북, 남해안 도서와 제주도의 해안가와 산지에 자라는 상록 관목 또는 소교목이다. 국명은 나뭇가지가 지저분해 보인다는 뜻에서 유래했다고 추정한다. 꽃이나 열매가 달린 흔적이 지저분하게 남아있고 키가 작아 주위에 다른 큰 나무의 잎 등이 가지에 걸려 있어 늘 어수선해 보인다는 것이다. 그 근거를 제주방언 사스랑한다, 가스르기낭 등에서 찾고 있으나 명확하지는 않다. 한편 나무의 껍질을 벗겨 씹어보면 쌉싸래한 맛이 나는데 이것이 사스레가 되고 껍질을 뜻하는 피가 붙어
사슬의 피나무가 되었다는 견해가 있다. 중국 이름은 영목이고 일본은 히사카키라 하는데 작은 비추기나무라는 뜻이다. 꽃에서는 동물 사체가 썩는 듯한 강한 악취를 풍기는데 이는 수분 전략으로 생각된다. 차나무과 상록관모 또는 소교모, 우묵사스레피나무. 우묵사슬의 피나무는 남부 지역, 남해안 도서 및 제주도의 바닷가에 자라는 상록관목 또는 소교목이다. 우육사슬의 피나무라는 이름은 잎의 끝이 우묵하게 들어가는 사슬의 피나무라는 뜻에서 유래했다. 이 나무는 사슬의 피나무를 닮았지만 잎 끝이 둥글거나 오목하고 잎가장자리가 뒤쪽으로 말리는 모양에서 차이가 있다. 우묵사슬의 피나무라는 이름이 자리를 잡기 전에는 섬주똥나무, 개사슬의 피나무, 개쥐똥나무, 개사슬의 피나무라는 이름도 문헌에서 발견된다. 북한 이름은 개사슬의 피나무다. 중국 이름은 빌령으로 갯가의 사슬의 피나무라는 뜻이다. 일본에서는 하마히사카키라 하는데 이 또한 주로 해변가에 자라는 사슬의 피나무라는 의미다. 우묵사슬의 피나무는 꽃이 10일에서 12월에 피고 이듬해 꽃이 필 때까지 열매가 성숙한다. 차나무과 상록교모, 후피향나무. 후피향나무는 제주도의 바닷가와 산지 숲속에 자라는 차나무과 상록교목이다. 국명은 약재로 쓰이는 중국 목련의 껍질, 후박의 향이 나는 나무라 하여 후피향나무라 한다. 중국 이름을 그대로 가져온 것이다. 일본에서는 모코쿠라고 읽고 한자로는 목곡이라 쓴다. 이 나무의 꽃이 난초 석곡의 꽃을 닮아서 나무에서 피는 석곡이란 의미다. 후피향나무는 특별히 가꾸지 않아도 수영이 아름답다. 게다가 잎자루가 붉어서 푸른 잎과 대비되니 더욱 눈길을 끈다. 새로 나온 잎은 붉은색을 띠다가 점점 초록색으로 변해서 낙엽수와 같은 단풍 현상을 느끼게 해주는 매력이 있다. 일본에서는 이 나무를 소나무, 감탕나무와 함께 정원수의 왕 또는 감탕나무, 목서와 더불어 3대 정원수라 부르기도 한다. 차나무과 상록교모, 빗주기나무. 빗주기나무는 남해안 도서와 제주도에 드물게 자라는 차나무가 상록교목이지만 보통은 소교목상으로 자란다. 국명은 겨울눈과 새순이 뾰족하고 길면서 나처럼 휘어져 있는 모양을 비죽하다고 본 것에서 유래했다. 제주도에서는 비죽낭이라고도 하는데 제주 방언 비죽은 물체의 끝이 조금 길게 내밀려 있는 모양을 뜻한다. 일본에서는 사카키라 읽고 한자 신이라고 쓰는데 불단에 바치는 나무가 부순나무라면 빗주기나무는 신전에 올리는 귀한 나무로 여긴다. 일본 총리가 야스쿠니 신사에 참배할 때도 빗주기나무 가지를 손에 들어야 공식 참배로 본다. 빗주기나무는 후피향나무보다 꽃이 작고 열매가 흑자색이며 익어도 갈라지지 않는다. 6, 7월에 연한 황색으로 피는 꽃에서는 사슬의 피나무와 비슷한 암모니아 냄새가 난다. 차나무과 상록관모, 차나무. 차나무는 중국 남서부 원산의 상록관목으로 신라 말 우리나라에 들어왔다. 경남, 전북 이남에서 재배한다. 국명은 중국명 차에서 유래했다. 중국 남부에서 달을 우린 물을 뜻하는 태가 북쪽으로 가면서 발음이 다 또는 차가 되었고 이것을 우리도 그대로 받아들여 차로 부르게 되었다. 중국명 차는 차나무를 나타내기 위하여 고안된 한자로 풀초, 사람인, 나무 목자가 합쳐서 만들어졌다. 한자 차는 차나무의 진가가 매우 뛰어남을 의미한다는 것을 알 수 있다. 차는 원래 차나무 잎을 우린 것이지만 찻잎이 아닌 다른 식물성 재료를 우린 물도 흔히 차라고 한다. 차 마시기는 스님들로부터 시작되었으나 차츰 일반에게 널리 퍼졌다. 일상적으로 흔한 일이란 뜻의 다반사, 간략한 제사를 말하는 차례 등은 차와 관련된 우리말이다. 차나무과 상록교목 또는 소교모, 동백나무. 동백나무는 서남해안과 울릉도, 제주도의 바다 가까운 산지에 주로 분포하는 차나무과 소교목 또는 교목이다. 국명은 겨울에도 푸르른 나무라는 뜻에서 유래했다. 백은 측백나무나 잣나무를 가리키는 글자지만 다른 나무 이름에도 널리 쓰인다. 한편 동백나무를 동박이라고 부르던 제주도 말이 무트로 옮겨오면서 동백으로 변했다는 설이 있다. 동백나무에 기대어 살아가는 텃새인 동박새의 이름이 나무 이름으로 발전했다는 것은 아주 자연스러운 발상으로 느껴진다. 중국에서는 동백나무를 산다라고 부른다. 산에서 자라는 차나무라는 의미다.
일본에서는 동백나무를 엉뚱하게 참중나무나 가중나무를 뜻하는 한자춘 또는 수춘으로 쓰고 각각 스바키와 야부스바키로 읽는다. 베르디 오페라 춘이는 바로 일본식 표기에서 나온 이름이다. 차나무과 상록 소규모 애기동백. 애기동백은 일본 원산의 차나무가 상록 소교목으로 남부지방과 제주도에서 조경용으로 흔히 심는다. 국명은 동백나무보다 작다는 데서 유래했다. 실제로 애기동백은 잎과 열매가 동백나무보다 작다. 중국에서는 다메라 부른다. 일본에서는 사장카라 하는데 한자 표기가 동백나무의 중국명 산다화와 같아 혼란이 있다. 애기동백은 꽃이 동백나무보다 빠른 10일에서 12월에 피지만 개화기간이 짧다. 개화 형태는 동백나무가 반쯤 열리는 반개화지만 애기동백은 다 열리는 평개화다. 동백꽃은 향기가 거의 없지만 애기동백은 그윽한 향기가 난다. 애기동백은 꽃이 질 때 꽃잎이 하나하나 떨어져 일본 에도시대의 무사들은 그 모습이 마치 사무라이의 목이 잘리는 형상과 같다 하여 경언시했다고 한다. 단팔수과 상록 교모. 단팔수. 단팔수는 제주도 일부 지역에 매우 드물게 자생하는 단팔수가 상록교목이다. 제주도에서도 천지연, 천재연 등 서귀포 일대의 몇 곳에서만 소수 개체가 자생하는 희귀 수종이다. 천지연 자생지는 천연기념물 제163호로 지정되어 보호를 받고 있다. 국명 단팔수는 한자어에서 유래했다. 잎이나 열매가 쓸개처럼 쓴맛이 나고 좁고 긴 잎의 배열이 마치 굵은 붓으로 8팔자를 쓴 것 같은 모습이라는 뜻을 담고 있다. 중국 이름은 산두영이며 단팔수는 별명 중 하나이다. 상록수지만 한 해 내내 붉은 단풍잎이 몇 개씩 섞여 있어서 다른 나무와 쉽게 구별할 수 있다. 제주도에서는 이 나무의 잎 8개 중 하나는 꼭 붉게 단풍이 들어있어 단팔수라 부른다는 흥미로운 주장도 있다. 산유자나무과 상록 관목 또는 소규모 산유자나무. 산유자나무는 제주도와 전남의 바다 가까운 산지에 자라는 산유자나무가 상록 관목 또는 소교목이다. 산유자나무는 유자나무처럼 가지에 가시가 있고 산에서 자라기 때문에 붙여진 이름으로 추정된다. 그러나 잘 지어진 이름은 아닌 것 같다. 산유자나무와 유자나무는 과가 다르고 가시를 제외하고는 닮은 구석이 없기 때문이다. 산유자나무 열매가 유자를 닮았을 것이라고 상상하면 큰 오산이다. 산유자나무 열매는 콩알 굵기에 까만 장과가 달릴 뿐이다. 줄기와 수피의 줄기가 변한 크고 날카로운 가시가 발달하는 특징이 있다. 수피는 회갈색이며 오래되면 세로로 얇게 갈라져서 불규칙한 조각으로 떨어진다. 일본에서는 고슴도치 가시나무라 부르며 악마를 물리치기 위해서 산유자나무 가시에 정어리를 꿰어 걸어놓는 풍습이 있다. 진달래과 상록 관목 또는 소규모 모세나무. 모세나무는 서남의 도서와 제주도의 숲속과 풀밭에 자라는 진달래과 상록 관목 또는 소교목이다. 국명 모세나무는 제주 방언 모세낭에서 비롯했다. 모세는 가늘고 고운 모래를 뜻하는 말로 제주도에서는 모살 또는 몰래라고 한다. 모세나무란 흰 꽃이 가지에 줄지어 피는 모습이 모세와 같은 느낌을 주는 나무라는 뜻에서 유래한 것으로 추정한다. 10월에 검게 익는 둥근 열매는 하얀 가루로 덮여 있다. 시큼하면서도 달짝지근한 이 열매는 생으로 먹거나 잼을 만들기도 한다. 모세나무를 한국의 블루베리라고도 하는데 블루베리도 모세나무와 같은 진달래과 산행두나무 속이다. 한방에서는 모세나무의 과실을 남촉자라 하여 약용한다. 전라남도 진도 남방산에는 높이 5m, 지름 15cm의 모세나무가 있다. 노린재나무과 상록교모 검은재나무. 검은재나무는 제주도 서귀포의 계곡부에 아주 드물게 자라는 노린재나무가 상록교목으로 높이는 10m 정도이다. 국명 검은재나무는 이 나무를 태운 재가 검은색이고 나무 껍질이 검게 보이는 나무라는 뜻에서 유래한 것으로 보인다. 그동안 검은재나무는 우리나라 노린재나무 속에서 유일한 상록성 키 큰 나무로 알려졌다. 그러나 지난 2023년 거제도에서 60년 전 문헌으로만 기록된 후 실체가 확인되지 않았던 사철검은재나무 200여 그루가 발견되었다. 이로써 우리나라 노린재나무 속의 상록성 교목으로는 검은재나무와 함께 사철검은재나무가 자생하는 것으로 확인되었다.
국명사철검은제나무는 이 나무의 잎이 사철나무 잎과 비슷하고 수피가 잿빛을 띤 검은색을 띄어 붙여진 것으로 보인다. 자금흙과 상록관목, 백냥금. 백냥금은 제주도, 거문도, 강원도, 흑산도, 홍도 등지에 자라는 자금우과 상록관목이다. 국명은 중국에서 유래하였는데 이름을 차용하는 과정에서 해프닝이 있었다. 원래는 백냥금과 동일종인 중국 이름 주사근이라 불러야 했는데 중국에서 백냥금이라 부르는 중국 백냥금으로 이름을 잘못 붙인 뒤 그대로 쓰고 있다. 주사근은 중국 장강 유역 이남 지방과 일본, 인도네시아에 분포하는 백냥금과 다른 종이다. 화훼시장에서는 백냥금은 말량금으로 자금우는 천량금으로 부르는 경향이 있다. 백냥금은 내음성이 강하고 열매가 아름다워 실내 조경용으로 인기가 높다. 또한 백냥금은 포르말데히드 제거 능력이 매우 우수한 공기정화 식물로 거실에 배치하면 좋다. 자금흙과 상록소관목, 자금우. 자금우는 따뜻한 남쪽 지방 건조한 숲 속에 자라는 자금우과 상록소관목이다. 국명은 중국 이름이자 생양명인 자금우를 그대로 쓰고 있다. 자금이란 부처님 조각상에서 나오는 신비한 빛을 일컫는 불교 용어다. 자금우는 큰 나무 아래서 옹기종기 모여 사는 풀 같은 아주 작은 나무지만 큐티클층이 발달하여 초록빛 광채를 발사하는 듯 윤기를 낸다. 중국에서 이 나무를 자금우라 한 것은 이와 무관하지 않을 것으로 생각된다. 자금우는 약간의 빛만 있어도 생육이 가능한 훌륭한 실내 조경 소재다. 사계절 내내 잎이 푸르고 매혹적인 붉은 열매는 이듬해 봄까지 감상할 수 있다. 특히 음이온 발생량이 높고 톨루엔 제거 능력도 좋아 공기정화 식물로 공부방에 두면 집중력 향상에 도움을 줄 수 있다. 자금흙과 상록소관목, 산호수. 산호수는 제주도의 계곡 가장자리와 숲속의 습한 곳에 자라는 자금우과 상록소관목이다. 국명의 유래는 알려진 바 없으나 이 나무가 여러 갈래로 갈라져 땅을 기면서 자라는 모습이 산호를 닮은 나무라 하여 산호수로 부르게 된 것으로 짐작된다. 북한에서는 털이 많은 자금우라 하여 털자금우라 부른다. 자금우에 비하여 털이 많고 습한 곳에 자라는 것이 다르다. 산호수는 실내 조경 소재로 좋으며 음이온과 습도의 발생량이 우수하여 공기 정화 효과가 높다. 청소년의 공부방에 두면 집중력 향상과 실내 습도를 높이는 데 도움이 되는 것으로 알려졌다. 공부방에 둘 때는 발생된 음이온은 멀리 가지 않는 것을 고려하여 작은 화분 2-3개를 사람 가까이에 두는 것이 좋다. 자금흙과 상록관목, 빌레나무. 빌레나무는 제주도 서부 지역의 곶자왈 지대에 자라는 자금우과 상록관목이다. 높이 0.5에서 1.5m 정도 자라며 줄기가 많이 갈라지며 지면에 닿는 부분에서 다시 뿌리가 난다. 국명 빌레나무는 제주 방언 빌레에서 유래했다. 빌레란 돌이 깔린 넓은 곳을 의미한다. 빌레나무는 습도가 일정하게 유지되고 부엽층 형성이 양호한 곶자왈 내 함몰된 지형에서 무리 지어 자란다. 우리나라에서는 2003년에 제주도의 곶자왈 지대에서 최초로 발견되었다. 꽃은 암숫단 그루며 4에서 5월에 잎겨드랑이에서 연한 황색으로 모여 핀다. 열매는 지름 4에서 6mm의 난형 또는 구형이며 11월 이듬해 3월에 걸쳐 백색 또는 황백색으로 익는다. 국외로는 중국, 일본, 동남아시아에 분포한다. 돈나무과 상록관목 또는 소규모, 돈나무. 돈나무는 경남, 전남, 북, 제주도의 바닷가 산지의 절벽이나 바위 지대에 자라는 돈나무과 상록관목 또는 소교목이다. 돈나무라는 이름은 제주 방언 똥낭에서 유래했다. 이 나무는 식물체 전체에서 고약한 냄새가 나며 열매에 끈적끈적한 물질이 있어 똥처럼 파리가 꼬인다 하여 똥나무라 하던 것이 발음을 순화해 돈나무가 되었다. 돈과 전혀 상관없는 나무다. 북한 이름은 섬엄나무이다. 돈나무가 분포하는 지방에서는 귀신을 쫓는 나무를 대표하는 음나무를 대신하여 섬음나무라고도 불린다. 돈나무 가지를 꺾거나 잎을 비빌 때 악취가 나고 특히 뿌리의 껍질을 벗길 때 나는 고약한 냄새가 귀신을 쫓아낼 것이라고 굳게 믿었기 때문이다. 그러나 돈나무 꽃은 향기가 좋아
중국에서는 칠리향 또는 천리향이라 부르기도 한다. 장미과 상록 소규모, 홍가시나무. 홍가시나무는 중국, 일본, 동남아시아, 타이완 원산으로 장미과 상록 소교목이다. 제주도와 남부 지역에 울타리, 관상용으로 흔하게 심는다. 국명은 이 나무의 잎 모양이 참나무와 상록 화렵수 가시나무와 비슷하고 잎이 날 때 붉은색을 띠므로 홍가시나무라는 이름이 붙여졌다. 우리나라에서 최근에 심고 있는 홍가시나무는 대부분 홍가시나무와 큰 홍가시나무의 교잡종, 홍가시 레드로빈이다. 홍가시 레드로빈은 장미과 상록 소교목으로 미국에서 홍가시나무와 큰 홍가시나무를 교잡한 원예종이다. 생태적 특징은 홍가시나무와 별반 다르지 않지만 맹아력이 강하고 짙고 선명한 어린 잎은 마치 붉은 꽃처럼 강렬한 인상을 준다. 내한성은 영하 20도 정도로 대전 이남에서는 월동 가능하다. 장미과 상록 소규모, 비파나무. 비파나무는 중국 원산의 장미과 상록 소교목으로 제주도와 남부 지역에서 재배한다. 국명은 중국 이름 비파에서 유래했다. 이 나무의 열매가 동양 현악기의 하나인 비파의 소리통을 담고 긴 타원형의 잎이 비파의 윤곽과 비슷하다 하여 비파라 부른다는 설이 있으나 동의하기 어렵다. 현악기 비파는 한자 표기도 다르다. 살구와 비슷하게 생긴 열매는 새콤달콤한 맛이 나며 식용 가능하다. 비파나무는 씨앗을 파종한 후 7에서 8년 이상은 되어야 열매가 열리기 시작하여 10년째부터 전성기를 이루는 늦둥이 나무다. 예로부터 비파나무 한 그루면 의원이 필요 없다라는 속설이 있다. 이 나무의 거의 모든 부분은 물론 심지어는 잎에 맺힌 이슬마저도 비파엽노라 하여 약용한다. 그 약효가 아주 탁월하다고 전해진다. 장미과 상록 관모, 다정큼나무. 경남, 전남, 북, 제주도의 바다 가까운 산지에 자라는 장미과 상록 관목이다. 국명 다정큼나무는 아주 멋진 이름이지만 그 유래에 대해서는 명확한 근거가 없다. 이 나무는 수형이 둥글둥글하고 모나지 않은 잎 가지 끝에 오밀조밀 모여 피는 하얀 꽃, 가을에 익는 반질거리는 까만 열매가 친근하고도 다정스럽게 보인다. 다정큼나무는 사계절 푸르고 수영이 아담하며 매화를 닮은 흰 꽃이 아름답고 향기가 좋아 칠리향이라 불리기도 한다. 일부 지방에서 어망 등을 염색하는 데 쓰여 쪽나무로 불리기도 한다. 다정큼나무는 음이온 발생량이 높고 실내 습도를 올려주는 효과가 좋아 실내 원예식물로 적합한 자생종이다. 열매를 밥에 넣어 지으면 색깔도 좋고 밥이 잘 지게 된다. 말린 열매를 가루내어 국수를 만들어 먹기도 한다. 콩과 상록 소관모, 만년콩. 만년콩은 제주도 서귀포 상록 활렵수림에 아주 드물게 자라는 콩과 상록 소관목이다. 높이는 30에서 80cm 정도로 자란다. 국외로는 중국 남부, 일본 혼슈 이남 등지에 분포한다. 국명 만년콩은 고 김이만 씨가 처음 발견한 연중 푸른 콩과 식물이라는 뜻이다. 1970년 제주도 돈네코 계곡, 상록 활엽수림에서 처음 발견되었으며 2005년 환경부에 의해 멸종위기 야생 동식물 1급종으로 지정되어 법적 보호를 받고 있다. 꽃은 6에서 7월의 줄기 끝에서 나온 총상꽃 차례에 백색의 양성화가 모여 달린다. 열매는 길이 1.5에서 2cm의 타원형이며 가을에 흑자색으로 익는다. 열매는 벌어지지 않으며 열매마다 한 개의 종자가 들어있다. 보리수나무과 상록 덩굴나무, 보리밥나무. 보리밥나무는 울릉도, 황해도 이남의 바다 가까운 산지에 자라는 보리수나무가 상록 관목 또는 덩굴나무다. 국명 보리밥나무는 크고 능선이 있는 열매의 모양이 보리로 지은 밥처럼 보인다는 뜻에서 유래한 것으로 추정한다. 보리보다 먼저 열매가 익는 밥나무란 뜻으로 보리밥나무란 이름이 붙었다는 주장도 있다. 북한 이름은 봄에 열매가 익는다 하여 봄보리수나무라고 한다. 보리밥나무에 비해 잎이 좁고 뒷면에 젓갈색 인모가 밀생하며 꽃받침통이 밑으로 갈수록 완만하게 좁아지는 것을 보리장나무라 한다. 국명은 열매가 보리를 담고 붉은 과육은 고추장과 같은 나무라는 의미에서 유래했다. 보리밥나무와 비슷하며 창자처럼 줄기가 구불구불 길게 뻗으면서 자란다는 뜻에서 유래했다는 주장도 있다. 전남 서남의 도서와 제주도에 분포한다. 팥꽃나무과 상록 관모, 백서향.
백서양은 서남해안 도서와 제주도의 숲속에 드물게 자라는 팥꽃나무가 상록관목이다. 국명은 꽃이 백색이고 상서로운 향기가 나는 나무라는 의미로 백서향이라 지었다. 백색의 꽃은 2에서 4월의 가지 끝에 모여서 피는데 꽃받침통과 꽃대에 잔털이 있다. 열매는 5에서 7월에 적색으로 익는데 유독성이다. 제주백서향은 백서향과 달리 제주도에만 분포하며 꽃받침통에 털이 없고 잎이 되게 긴 타원형인 것이 다르다. 중국 원산 서향은 백서향과 유사하지만 꽃이 연한 홍자색이며 꽃받침통과 자방에 털이 없고 국내에서는 거의 열매를 맺지 않는다. 중국 원산 서양, 치자나무, 금목서를 3대 방향수라 한다. 백서향은 박달목서와 더불어 우리나라에서 자생하는 나무 중 향기가 매우 좋고 기품 있는 나무라 할 수 있다. 식나무과 상록관목. 식나무. 식나무는 울릉도, 전남, 제주도의 산지 숲속에 자라는 상록관목이며 높이 1에서 3m 정도로 자란다. 국명 식나무는 제주도 방언 식낭에서 유래했다. 식낭은 색깔이 섞여 얼룩덜룩한 무늬를 이루는 나무라는 의미가 있다. 봄에 푸른 잎을 유지한 채 새잎이 갈색으로 돋는 모습 또는 열매가 붉게 익어 잎과 대비되는 모습이 마치 얼룩덜룩해 보인다는 뜻에서 붙여진 이름으로 이해된다. 북한에서는 넙적나무라 한다. 암수단그루이며 3에서 4월의 인연지 끝에 자갈색 꽃이 풍성하게 달린다. 열매는 길이 1.5에서 2cm의 타원형이며 11에서 12월에 적색으로 익는다. 가지가 굵고 녹색이며 잎에 황색의 반점이 있는 나무를 금식나무라 부르며 남부 지역에서 조경용으로 식재하고 있다. 노박덩굴과 상록덩굴나무. 줄사철나무. 줄사철나무는 울릉도, 울산시, 인천시, 백령도, 연평도 이남의 숲 가장자리, 산지 능선 및 바위 지대에 자라는 노박덩굴과 상록덩굴나무이다. 국명은 줄처럼 뻗어 자라는 사철나무라는 의미에서 줄사철나무라 불리게 되었다. 줄기에서 기근을 내어 바위나 다른 나무 등의 물체를 타고 자란다. 사철나무보다 잎, 꽃, 열매의 크기가 상대적으로 작아 좀사철나무라고 부르기도 한다. 한자명은 병녀라 하는데 이를 왕모람, 담쟁이덩굴, 털마삭줄로 보는 견해도 있다. 정원수, 방풍림, 생울타리용으로 심으며 근피와 열매는 약용한다. 내안성과 내음성, 내공해성이 모두 강하여 상록수지만 적용 범위가 넓은 편이다. 마이산의 줄사철나무 군락지는 천연기념물 제380호로 지정되어 있다. 감탕나무과 상록관목 또는 소규모. 꽝꽝나무. 꽝꽝나무는 경남, 전남, 전북, 제주도의 숲속에 자라는 감탕나무가 상록관목 또는 소교목이다. 국명은 나뭇잎을 불에 태우면 꽝꽝하고 소리를 내는 데서 유래했다고 한다. 실제로 불에 태우면 다른 나무에 비해 소리가 크게 난다. 한편 이 나무의 이름 유래를 단단하다는 의미가 있는 전북 방언 꽝꽝하다 혹은 전남 방언 깡깡하다에서 찾기도 한다. 꽝꽝나무는 잎이 사방으로 빈틈없이 돋아나 단단해 보인다 하여 붙여진 이름이라는 것이다. 꽝꽝나무보다 잎이 볼록하고 가장자리가 뒤로 약간 말리는 나무를 일본 꽝꽝나무라 하는데 공원과 학교 정원 등에 많이 심다 보니 안타깝게도 이 나무를 토종으로 아는 사람이 많다. 꽝꽝나무는 회양목과 외형이 유사하지만 잎이 어긋나며 가장자리에 둔한 톱니가 있는 것이 다르다. 감탕나무과 상록관목. 호랑가시나무. 호랑가시나무는 전남, 전북, 제주도의 바닷가 가까운 산지에 자라는 상록관목이다. 국명은 잎가장자리에 난 톱니의 가시 모양이 예리한 것이 마치 호랑이 발톱과 같은 모양이라는 뜻에서 유래했다. 호랑이가 등이 가려우면 이 나무의 잎에 등을 문질러 댄다는 뜻에서 호랑가시나무란 이름이 붙었다는 견해도 있다. 전라북도 일부 지방에서는 호랑이 등 글깨나무라 부르기도 한다. 그 외에도 가시가 고양이 새끼발톱 같다 하여 묘하자 회백색 나무 껍질을 두른 가지를 보고 개뼈다귀 같다고 구굴목이라 불리기도 했다. 서양에서는 꽃길인 개떼추와 함께 호랑가시나무를 그리스도의 가시라고 부르며 중국에서는 성탄수라고 부르기도 한다. 옛날 우리나라 남쪽 지방에도 호랑가시나무 가지를 꺾어 처마 끝에 매달아 두는 벽사의 습속이 있었다. 감탕나무과 상록 소교모. 완도 호랑가시나무. 완도 호랑가시나무는
전남 완도에서 자라는 감탕나무가 상록 소교목으로 감탕나무와 호랑가시나무의 자연교잡종이다. 국명은 완도에서 자라는 호랑가시나무라는 의미이다. 미국에서 귀화한 천리포수목원의 설립자 민병갈 원장이 1978년 완도 식물탐사 중 최초로 이 나무를 발견하게 되었고, 이를 학계에 보고하면서 학명에 자생지 완도를 넣어 명명하였다. 이 나무는 잎 모양이 감탕나무와 호랑가시나무의 중간 형태이다. 완도 호랑가시나무는 잎이 눈에 띄게 볼록하거나 쭈글쭈글하지 않고 거의 대부분 편평하다는 것이 가장 큰 특징이다. 이 나무는 키가 너무 작은 호랑가시나무와 키가 너무 큰 외래종 호랑가시나무에 비해 정원수로서 가장 이상적인 3에서 8m의 키를 가지고 있다. 감탕나무과 상록 교목 또는 소교모. 감탕나무. 감탕나무는 울릉도, 제주도, 남해안 도서에 자라는 감탕나무가 상록 소교목 또는 교목이다. 국명은 이 나무의 껍질로 감탕을 만드는 나무라는 데서 유래했다. 감탕이란 아귀와 송진을 끓여서 만든 끈끈한 접착제를 뜻한다. 옛날에는 감탕나무 껍질을 물에 불려 절구로 찧어서 나오는 끈적끈적한 진액을 이용해 새를 잡았다. 서양에서는 이러한 새잡이 방법을 버드라임이라 한다. 현지에서는 끈끈이 나무라고 부르기도 한다. 감탕나무과의 먼나무, 호랑가시나무 등도 감탕을 만들 수 있다. 일본 이름 모치노키도 국명과 의미가 다르지 않다. 중국에서는 전현동청이라 하는데 잎에 톱니가 없고 밋밋하다는 뜻이다. 종소명 인테그라는 전현이라는 뜻으로 이 식물의 밋밋한 잎가장자리의 모양에서 유래했다. 감탕나무과 상록 교모. 먼나무. 먼나무는 완도 보길도, 제주도의 산지 숲속과 계곡부에 자라는 상록 교목이다. 국명은 붉게 익은 열매가 작은 사과인 멋을 닮았다는 뜻에서 유래한 것으로 추정한다. 제주 방언 조사에 따르면 감탕나무 종류를 먼낭으로 기록한 예 표현이 확인된다. 이 밖에도 열매와 잎이 멋있다라는 뜻의 먼나무에서 유래했다는 설, 먹을 만들 때 검은색 속껍질을 이용했다 하여 제주 방언 먹낭에서 유래했다는 설이 있는데, 그보다는 먼나무 잎이 떨어져서 마르면 먹처럼 검게 변한다고 해서 먹나무에서 유래한 것이 아닌가 하는 생각이 든다. 잎자루가 멀리 떨어져 있고 멀리서 보아야 아름다움이 드러난다는 뜻에서 먼나무에서 유래했다는 견해도 있다. 먼나무는 열매가 감탕나무보다 작지만 잎과 잎자루는 더 길다. 두릅나무과 상록 덩굴나무. 송악. 송악은 충남, 경남, 울릉도, 전남, 전북, 제주의 산지에 자라는 두릅나무가 상록 덩굴나무이다. 국명 송악은 겨울에 익어가는 둥근 열매의 윗부분이 칼로 거칠게 썰어 놓은 모양과 비슷하다는 뜻에서 유래한 것으로 추정한다. 제주 방언 소악은 물건을 조금 작고 거칠게 칼로 빨리 써는 모양을 말하는데, 소악낭이 소악나무를 거쳐 송악이 된 것으로 본다. 남부지방에서는 소가 잘 먹는다 하여 소밥나무라고 부르며, 전북 어청도에서는 담장에서 잘 자란다고 하여 담장나무라고 한다. 돌담 아래 심으면 부착근을 내어부터 자라면서 덩굴로 돌담을 보호해주기도 한다. 북한에서도 담장나무라 부른다. 전라북도 고창 3인리 송악은 수령이 수백 년에 달하며 북방 한계선과 근접하여 천연기념물로 지정되었다. 두릅나무과 상록 소교목 또는 교모. 황칠나무. 황칠나무는 전남, 전북의 도서 지역과 제주도의 산지에 자라는 상록 소교목 또는 교목이다. 국명 황칠나무는 이 나무에서 생산되는 수액이 노란색의 옷과 같다는 뜻에서 유래했다. 역사적으로 황칠나무 수액은 최고의 도료와 안식향으로 사용되었다. 중국 자금성의 천장, 벽면, 용상과 어자를 비롯한 모든 집기류는 황칠로 장식하고 황족 외에는 사용을 금지했다. 칭기즈칸의 갑옷과 천막도 황칠을 사용했다고 한다. 황칠이 이처럼 존귀한 나무이기에 산지 백성이 겪는 고통은 엄청났다. 황칠나무 속명 덴드로는 나무를 뜻하며 페넥스는 만병통치의 영약을 의미한다. 황칠나무는 인삼과 비슷한 성분을 가진 나무라 해서 나무인삼이라 부르기도 한다. 중국에서는 압각목 또는 금칠이라 한다. 두릅나무과 상록 관모. 팔손이. 팔손이는 경남 비진도, 전남 광도와 제주도에 드물게 자라는 두릅나무가 상록 관목이다.
국명 팔손이는 이 나무의 8갈래로 갈라진 잎이 손 모양과 닮았다는 의미다. 모든 잎이 8갈래로 갈라지는 것은 아니며 보통 7에서 9갈래로 갈라진다. 꽃은 10일에서 12월에 백색으로 피고 열매는 이듬해 4에서 5월에 흑색으로 익는다. 경남 통영시 비진도의 팔손이 자생지는 천연기념물 제63호이다. 팔손이와 매우 유사한 나무가 있으니 바로 통탈목이다. 통탈목은 타이완 원산의 두릅나무가 낙엽관목으로 제주도 민가에서 재배하던 것이 야생화되었다. 국명은 중국명 통탈목을 그대로 차용한 것이다. 줄기를 자르면 나오는 백색의 순은 예로부터 한약재, 장식 재료, 담배 종이 등으로 사용해왔다. 협죽독과 상록 덩굴나무, 털마삭줄. 털마삭줄은 경남, 전남북, 제주도의 바닷가와 인근 산지에 자라는 협죽도과 상록 덩굴나무다. 마삭줄이란 삼밧줄 같은 나무란 의미다. 마삭이란 원래 삼으로 꼰 밧줄을 뜻하는 한자어다. 털마삭줄은 마삭줄에 비해 꽃자로 어린 가지, 잎 뒷면에 털이 많아서 붙여진 이름이다. 남부지방에서 흔히 볼 수 있는 것은 털마삭줄이며 마삭줄은 생각보다 보기 어렵다. 털마삭줄은 화관 통부가 뚫려 있는 것처럼 보이며 수술이 화관 밖으로 돌출하지 않는다. 이에 비하여 어린 가지는 털이 없고 꽃은 종단면 수술이 화관 밖으로 살짝 돌출하는 것을 마삭줄이라 한다. 화관 통부가 막혀 있는 것처럼 보이는 것도 중요한 식별 포인트다. 식물체 전체가 유독성이지만 꽃은 향기가 좋아서 향수의 원료로 이용하기도 한다. 물풀의 나무과 상록 소교모, 구골나무. 구골나무는 일본, 대만 원산의 물풀의 나무과 상록 소교목으로 남부 지역의 공원과 정원에 심는다. 국명 구골나무는 이 나무의 중양명 향목균계의 별명인 구골에서 비롯된 것으로 추측된다. 대만에서는 구골나무와 호랑가시나무를 호랑가시나무의 중국명 구골 또는 묘화자라고 혼용하는 경향이 있어 그 영향을 받은 것으로 보인다. 이름의 유래가 명확한 것은 아니지만 국명이 잘 지어진 것은 아닌 것 같다. 이 나무가 들어올 때 하필이면 우리나라 호랑가시나무의 중국명 구골을 붙여 혼란을 부추기는지 이해하기 어렵다. 일본명은 히이라기이다. 가시에 찔리면 아프다는 의미를 담고 있다. 호랑가시나무가 분포하지 않는 일본에서는 호랑가시나무라는 의미로도 사용한다. 중국명은 일본 이름을 그대로 받아들여 종수라고 한다. 물풀의 나무과 상록 교모, 박달목서. 박달목서는 전남, 가거도, 거문도, 제주도에 매우 드물게 자라는 물풀의 나무가 상록 교목이다. 박달목서는 목서 중 가장 크게 자라며 유일한 자생종 목서이다. 국명은 나무의 재질이 마치 박달나무와 같이 매우 단단한 목서라는 의미가 있다. 북한에서는 목서나무라 부른다. 일본에서는 시마목세이라 하는데 이는 섬에 자라는 목서라는 의미가 있다. 또 다른 이름 나타오레노키는 국명과 비슷한 의미가 있는데 도끼가 부러질 정도로 단단한 나무라는 뜻이다. 제주도에는 그동안 숲으로만 있어서 이 나무의 열매를 볼 수 없었는데 거문도에서 양성화주를 이식해 지금은 열매가 달린 모습을 볼 수 있다. 이 나무는 최근 개체수 증가로 2012년 멸종위기 2급 야생생물에서 해제되었으나 여전히 귀한 나무이다. 물풀의 나무과 상록 관목 또는 교모, 목서. 목서는 중국 원산의 물풀의 나무과 상록 교목 또는 관목이다. 국명 목서는 중국 이름을 그대로 쓴다. 목서란 숲이 무늬가 콧불소를 닮았다 하여 붙여진 이름이다. 강호집에 따르면 아무도 이 나무에 대해서 모를 때 이목과 이서가 그 유래를 알려주었으므로 두 사람의 이름자를 따서 목서라 부르게 되었다는 설도 있다. 중국에서는 전통적으로 목서를 개화라 하는데 이 나무의 인맥 형상이 중국의 고대 의전에 사용하던 옥기인 귤을 닮은 데서 유래했다고 한다. 목서는 특정 수종을 지칭하기도 하지만 넓은 의미로 목서 속 전체 수종을 통칭한다. 중국 식물지에 따르면 꽃 색깔에 따른 품종은 단지 재배 품종이라 규정하고 있다. 중국에서는 목서를 꽃 색상에 따라 단계, 금계, 은계, 사계계를 4대 품종군으로 인정하고 있다. 물풀의 나무과 상록 관목 또는 교모, 금목서와 은목서. 금목서와 은목서는 중국 원산의 물풀의 나무과 상록 교목 또는 관목으로 목서의 품종이다. 국명 금목서와 은목서는 꽃이 각각 금색과 은색의 목서라는 의미가 있다.
우리나라에서는 꽃 색깔이 주홍색, 등황색인 것을 금목서라 하는데 꽃이 일찍 피며 향기가 가장 좋다. 중국에서는 우리가 금목서라 하는 나무를 단계라 하고 꽃이 금황색인 것을 금계라 구분한다. 꽃이 순백색, 다망색, 레몬색으로 피는 것을 은목서라 하는데 중국에서 은계라 부르는 이 나무는 우리나라에서는 사실상 보기 어렵다. 우리나라에서는 목서와 구굴나무의 교잡종인 구굴목서를 은목서라 부르는 경향이 있으나 분류학적인 정리가 필요한 부분이다. 은목서는 현재 미등록 종이며 시중에서는 구굴목서를 은목서라 하여 유통하고 있다. 물풀의 나무과 상록 관목 또는 소규모 구골목서. 구굴목서는 타이완과 일본 원산 구굴나무와 목서의 교잡종이다. 우리나라에서는 이 나무를 은목서라 여기며 조경수로 심는다. 구굴목서라는 이름은 구굴나무와 목서의 잡종이라는 의미가 있는데 이 명칭은 일본 이름에서 유래한 것으로 추측된다. 구굴목서는 현재 미등록종이다. 은목서라는 나무가 따로 있음에도 국가생물종 지식정보시스템마저도 이 나무를 은목서로 적고 있다. 구굴목서는 은목서로 유통되고 있으며 실제로 많은 사람이 은목서로 잘못 알고 있다. 꽃이 순백색으로 피는 특징에서 생긴 오해로 생각된다. 일본명은 히이라기 목세라 하는데 구굴나무와 목서 형태로 구굴나무 목서를 뜻한다. 중국에서는 치엄목서라 하는데 치아상 톱니를 각인 이 나무의 특징이 잘 녹아 있다. 물풀의 나무과 상록 소규모 광나무. 광나무는 경남, 전남, 제주도의 해안 가까운 산지에 자라는 상록 소규목이다. 국명은 잎에서 광택이 나는 나무라는 의미다. 그러나 많은 상록수 중에서 오직 광나무 잎만을 빛이 나는 나무로 보았다는 것은 이해하기 어렵다는 주장도 있다. 한편 광나무라는 이름은 백납이 만들어질 때 흰 점액이 나뭇가지를 싸는 모습이 뼈 또는 응어리를 뜻하는 제주 방언 꽝에서 유래한 것으로 추정하기도 한다. 광나무보다 키가 더 크며 굵게 자라고 꽃차례와 잎이 크고 잎 뒷면에 맥이 뚜렷한 나무를 단광나무라 한다. 국명은 이 나무가 한반도보다는 중국에 넓게 분포한다는 데서 유래했다. 제주도에 많이 자란다 하여 제주광나무라고도 하는데 목포 유달산에도 많다. 광나무보다 개화기가 한 달가량 늦고 꽃이 흐드러지게 피며 열매가 실하다. 꼭두선이과 상록 관목. 치자나무. 치자나무는 중국, 일본, 타이완 원산의 꼭두선잎과 상록 관목으로 남부 지역에서 재배한다. 국명 치자나무는 중국 이름 치자에서 유래했다. 고대 중국에 치라는 손잡이가 있는 작은 술잔이 있었는데 그 모양이 치자나무 열매와 닮았다고 한다. 치자나무의 꽃을 가리켜 단복이라고도 하는데 산스크리트어 캄파카를 음역한 말이다. 치자나무는 1500년 무렵 중국에서 도입되었다. 조선시대 강희안의 양화소록에 따르면 치자나무는 꽃색이 희고 기름지며 꽃향기가 맑고 풍부하고 겨울에도 잎이 푸르며 열매를 물들이거나 한약재로 쓴다고 그 특징을 적고 있다. 물에 쉽게 녹는 크로신이라는 치자의 황색 색소는 물이 잘 들고 한번 염색이 되면 씻겨지지 않는 장점이 있다. 치자나무 중에서 겹꽃이 피는 변종을 겹치자나무라 한다. 꼭두선잎과 상록 관목. 호자나무. 호자나무는 제주도의 숲속 계곡 주변에 자라는 꼭두선잎과 상록 관목이다. 국명 호자나무는 한자명 호자에서 유래했다. 바늘 같은 가시가 마치 호랑이 발톱처럼 날카롭다 하여 붙여진 이름이다. 이 나무는 잔가지의 턱잎이 변한 가시가 발달하는 특징이 있다. 꽃은 4에서 5월에 잎겨드랑이에서 백색으로 피며 열매는 겨울에 적색으로 익는다. 호자나무 전초 또는 뿌리는 호자, 꽃은 보고하라 하며 약용한다. 호자나무와 매우 비슷한 나무로는 수정목이 있다. 수정목은 전남 홍도, 가거도와 제주도의 숲속에 자라는 꼭두선잎과 상록 관목이다. 호자나무는 수정목에 비해 잎이 광란형이며 비교적 소형이고 가시가 잎과 길이가 비슷하다. 수정목은 잎이 보다 크고 길며 가시의 길이가 잎 길이의 절반 이하로 짧은 점이 서로 다르다. 삼분꽃나무과 상록 소교목 또는 교모. 아웨나무. 아웨나무는 제주도의 낮은 지대 숲속에 자라는 산분꽃나무과 상록 소교목 또는 교목이다. 국명은 거품을 내는 나무라는 뜻을 가진 일본명 아와붓기에서 유래하여 아와나무라고 부르다가 아웨나무가 되었다고 한다. 제주도 방언 아웨낭 혹은
아웨낭에서 유래했다는 주장도 있다. 아웨다는 외롭다는 의미가 있으며 아웨나무 잎에 물기가 많은 것을 외롭다고 본 것으로 추정한다. 일본에서 아와부키라 하는 것은 나도밤 나무를 뜻한다. 한자로는 산호처럼 생겼다 하여 산호수라 한다. 아웨나무는 대표적인 방화수다. 연구 결과 아웨나무는 수분을 많이 머금고 있어 잎의 자연 발화온도가 섭씨 745도로 14종의 난대수종 중에서 가장 높게 나타났다. 집과 사찰 주변이나 숲 가장자리에 생울탈이나 방화벽으로 심으면 좋다. 3분 꽃나무과 상록 관모 푸른 가막살. 푸른 가막살은 전라남도 가거도 독실산의 산지 사면에 비교적 드물게 자라는 산뿐 꽃나무가 상록 관목으로 높이 2에서 6m 정도 자란다. 국외로는 일본 혼슈와 규슈 등지에 분포하며 가거도는 푸른 가막살의 북한 개선이다. 국명은 늘 푸른 상록성에 가막살나무라는 뜻으로 붙여졌다. 잎 끝은 짧게 뾰족하거나 둔하고 밑부분은 넓은 쐐기형이며 가장자리에는 얕고 둔한 톱니가 있다. 옆질은 광택이 나는 가죽질이며 양면에 털이 없고 뒷면 전체에 미세한 선점이 밀생한다. 꽃은 4에서 5월의 세 가지 끝에서 백색의 양성화가 모여 달린다. 열매는 길이 7에서 9mm의 광타원형 구형이며 11에서 12월에 적색으로 익는다. 이 나무는 2003년 전남대 이명탁 교수 등에 의해 처음 보고되었다.